హాయ్ అండి. నివాష్ ఛానల్కి స్వాగతం సుస్వాగతం అండి. వెల్కమ్ అండి. ఈరోజు ఒక చిన్న వీడియోతోటి ముందుకు వస్తున్నానండి. ఈ వీడియోలో మనకు కావాల్సిన వాళ్ళే కొనుగోలు చేయగలరని నేను ఆశిస్తున్నాను. ముందుగా మన ఏరియాలో కానీ మన ఊర్లో కానీ మన ఫ్రెండ్స్ కానీ ఎవరైనా సరే టాటాలు అమ్మబడినా, టక్స్ అమ్మబడినా, ట్రాలీలు అమ్మబడినా వాటిని ఈ స్క్రీన్ మీద కనిపిస్తున్నటువంటి వాట్సాప్ నెంబర్కి ఫొటోస్ కానీ వీడియోస్లో కానీ పంపించగలరని, అలా పంపిస్తే ఆ వీడియోస్ని ఆ ఫొటోస్ని నేను ఇలానే వీడియో చేసి యూట్యూబ్లో అప్లోడ్ చేస్తానండి. అలానే ఇప్పటివరకు మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి, మనకి సపోర్ట్గా నిలవండి. నేను చేసే ప్రతి వీడియో నోటిఫికేషన్ ద్వారా మీ ముందుకు వస్తుంది కాబట్టి మీరు ముందుగా చూడవచ్చండి. సో ఇప్పుడే పక్కన ఉన్న బెల్ సింబల్ కూడా క్లిక్ చేయండి. విషయంలోకి వెళ్తే ఇది ఒక ట్రక్ మాత్రమే అండి, ఇంజన్ కాదు. ఓన్లీ ట్రక్ మాత్రం అమ్మబడుతుంది. యజమానులు చెప్పిన ప్రకారం అయితే ట్రక్నే ఇస్తామని చెప్తున్నాడు. ఆ ట్రక్ బాగా చూడడానికి బాగానే ఉంది, రైలుగానే బాగానే ఉందండి. కొనుగోలు చేయవచ్చు, ఎటువంటి ఇబ్బంది లేదు, ప్రాబ్లమ్స్ లేదు. స్క్రీన్ మీద కనిపిస్తున్నటువంటిగానే అది రియల్గానే అలానే ఉంటుంది. దీని యొక్క రేటు వచ్చేసి 9,95,000 అండి. ఇది కరీంనగర్ జిల్లాలో మనకు లభ్యమవుతుంది. దీని యొక్క ట్రక్ వాల్యూ వచ్చేసి 95,000 మాత్రమే అండి. కొనుగోలు కావాలనుకున్న వాళ్ళు, కొనుగోలు చేయాలనుకున్న వాళ్ళు, ఆసక్తి గల వాళ్ళు కింద ఇచ్చినటువంటి నెంబర్కి ఫోన్ చేసి యజమాని సంప్రదించి కొనుగోలు చేయగలరని తెలియజేస్తున్నాను. సో టైంపాస్ కాల్స్ అయితే చేయొద్దండి, వాళ్ళని విసిగించొద్దు. సో ఎవరైతే కొనాలనుకుంటున్నారో వాళ్ళే చేసుకొని కొనుగోలు చేయగలరండి. బార్గెనింగ్ కూడా చేసుకోవచ్చు, ఇబ్బంది లేదు, ప్రాబ్లమ్స్ లేదు. అలాంటి సౌలభ్యం కూడా కల్పిస్తున్నారు. ఓకేనండి, థ్యాంక్ యూ అండి. మన నివాష్ ఛానల్ని ఇప్పటివరకు సపోర్ట్ చేసి ఎంకరేజ్ చేసి చూసినట్టు ప్రతి ఒక్క వీడియోని ఎంకరేజ్ చేసి సపోర్ట్ చేసినట్టు ప్రతి ఒక్క ప్రేక్షకులకి, రైతు సోదరులకి నా ధన్యవాదాలండి, కృతజ్ఞతలండి. అలానే షేర్ చేస్తున్న వాళ్ళు కూడా నా థ్యాంక్స్ అండి. ఓకేనండి, థ్యాంక్ యూ. ఇలానే నాకు సపోర్ట్ చేస్తూ ఎంకరేజ్ చేస్తుండాలని కోరుతున్నాను అండి. థ్యాంక్ యూ.